আলুটো বইল কৰি ল'ম এতিয়া আলুটো এইটো কাটিলোঁ কাটি কিনে এতিয়া বইল কৰোঁ आलुखौ बयल खालामबाय बयल खालामदों आलुखौ बयल खालामनि आलु बयल हो আছে सक तो दिलू मैं प्याज दे दिया फिर इधर में नमक थोड़ा देगा नमक का दिया चला हो गया रे बाबा मेरा आँख में प्याज जो खाता घुस गया सब मागो तुरुला ধুনিয়াকে আলু পিয়াজ দিলু ইয়াতে আৰু হিটু কণীটো পিছত আলু কিবা কৰি আলু লগত কিবা কৰি দি দিম बढ़िया देख लेना आलू चॉप होगा कि नहीं होगा पता नहीं ये लेना पड़ता है ये लेके फिर ऐसा करूँगी मैं पूरा उसको এইটো এনেকা কৰি লম চেপেটা কৰি লম পিটিকিয়া কৰি দিম আলুটো ধুনিয়াকে আলু পিটিকা ধুনিয়াকে এনেকৈ গুড়া কৰি লম বঢ়িয়াকে আলু চপ খাম মানে আজি আলু চপ খাই কিনা হেৰি মই আলু চপ খামেই খাম হ'লেও নহ'লেও আলু চপ খাম মই এনেকৈ কৰি যাব লাগিব আৰু এনেকৈ আলু চপটো দেৰি হ'ব দে নাজানা মানুহ গোল হৈছে ন বঢ়িয়া গোল হৈছে চা এটা বনোৱাটো হয় না নহয় এইটো চা इसको मिक्स कर रहा है मिक्स किया मैंने ये वाला देखिए हो गल এটা বনাম তেল গৰমত আমি দিও लोगोफोर नै होबायमोन आङो जादोंना जायाखै बरियानो मागो इभिनिं हले खाबा मन जायो ना जानो बरिया তেলটো পুৰা দিব লাগিছিল নেকি নাজানো আৰু দেই এইখিনি দিলো বাৰু निंगने जुगाड़ खालामबाय जोङो नै बरिया या लाल चा गुड़ का और ये आलू चप टेस्टी अभी खाएगा ये देखो ये गुड़ अदरक ये आलू चप बना लिया तो खाम আমি বঢ়িয়াকে গৰম কেনেকা লাগিছে মোৰ আলু চপ বনোৱাটো সব জানিছেই নহয় ন আলু চপকা সস্তা জ্বালাটো বেছি বুঢ়িয়া আনো জ্বালাটো বেছিকৈ দিছোঁ বঢ়িয়া লাগিছে চৰ্দি হৈ আছে সেইকাৰণে গৰম বনাই দিছে ভণ্টি তো এইখিনিয়ে আছিলে ভিডিঅ'টো বাই বাই